백사자라는 그는 기존 사자들의 영역에 재침출을 묻히며 여기저기 지금 시민하고 다니는 거예요. 가뜩이나 낯선 존재가 막득치 않은 와중에 마치 제집 안방인 양 사파리를 활보하고 다니니 사파리 역사에 대해 이 자리를 지켜온 터줏대감 사자들은 이 상황이 몹시 어이없고 당황스러운 눈치다. 저 허여멀건한 애 뭐냐? 그런데 그때 참 구룡과 함께 사자들이 일찍 그에게 모여들기 시작했다. 그 순간 기적 분위기에 당황한 만큼 손봉을 날리며 선제압에 들어가 보지만 속이고 터득된 그 애워사는 사자들 결국 수행인이 랑크가 손으로 들어가지. 여기가 굉장해요. 또 많고. 이때를 놓치지 않고 서서히 물건을 좁혀가는가 싶다. 한 녀석이 랑크를 향해 기습적인 공격을 감행하고 이를 시작으로 앞뒤 먹을없이 사방에서 치고들어오는 사자들의 공격에 온 힘을 다해 맞서보지만 랑크가 많으려고. 그저 여러 마리의 사자들을 향해는 역부족인 상황. 랑크가 밀리는 기세죠? 결국 사육사가 출동하고 나서 밀렸어. 공지에 물렸던 랑크는 사자 머리를 피해 도망을 치는데 랑크가 요번에. 예상을 했더만 사파리 입성 역시 쉽지가 않다. 진짜로도 열쇠니까요. 기존 사자들의 토스에 기한번이 제대로 목표고 구속으로 내몰린 백사자. 일종의 일반 사자들의 홈그라운드였으니까. 그다음에 이 상황이 또 안타까운 이유는 따로 있다. 저희가 정작 7개월 동안 이렇게 백사자랑 일반 사자들의 합사를 진행해 왔는데 기존 세력들이 자기들이 생활하고 있던